నమస్కారం తెలంగాణ 24 న్యూస్ కి స్వాగతం. మన తెలంగాణ మన వార్తలు. నేను సంధ్య. సికింద్రాబాద్ కంటోన్మెంట్ 3వ వార్డులో బాలమరాయి దండు మారమ్మ దేవాలయంలో రేపు జరిగే బోనాల జాతరకు సర్వం సిద్ధంగా ఉన్నదని ఆలయ ఈవో పూర్ణచంద్రరావు అన్నారు. భక్తులకు ఎటువంటి అవాంఛనీయ సంఘటనలు జరగకుండా క్యూ లైన్లు ఏర్పాటు చేసి దర్శనము మరియు పూజలు సాఫీగా జరిగే విధంగా ఏర్పాటు చేస్తున్నామని ఆయన తెలిపారు. ఆదివారం ఉదయం నుండే అమ్మవారికి బోనాలు సమర్పిస్తామని, సోమవారం రంగం కార్యక్రమంతో ఈ బోనాల కార్యక్రమం ముగుస్తుందని, ఆలయ ప్రాంగణమంతా విద్యుత్ దీపాలతో పూల అలంకరణతో జరిపించామని ఆయన తెలిపారు. దండుమారమ్మ దేవాలయంలో గత సంవత్సరం నుంచి పనిచేస్తున్నాను. ఈ సంవత్సరం ఆదివారం 31వ తారీఖు ఆదివారం రోజున బోనాల పండుగ మరియు 1వ తారీఖు ఆగస్టు 1వ తారీఖు రంగ కార్యక్రమాలు నిర్వహించబడును. ఈసారి పెయింటింగు పూల డెకరేషన్ మరియు విద్యుత్ దీప అలంకరణ ఆకర్షణగా చేస్తున్నాము. భక్తులకు ఎలాంటి అసౌకర్యం లేకుండా అన్ని కార్యక్రమాలు నిర్వహించుతున్నాము. ముఖ్యతలకు ఇంకా కన్ఫర్మ్ కాలేదు. ఇప్పుడు ఎందుకంటే మేము మల్లారెడ్డి గారికి, మినిస్టర్ మల్లారెడ్డి గారికి ఇన్విటేషన్ ఇచ్చాము, డిప్యూటీ స్పీకర్ గారికి ఇన్విటేషన్ ఇచ్చాము, తలసాని శ్రీనివాస్ యాదవ్ గారికి ఇన్విటేషన్ ఇచ్చాము, మరి రాజశేఖర రెడ్డి గారికి సాయంత్రం మనకు కన్ఫర్మ్. ప్రోగ్రామ్స్ అని చెప్తారా? ప్రోగ్రామ్స్ ఇదే యథావిధిగా ప్రోగ్రామ్స్ ఇప్పుడు లాస్ట్ ఇయర్ అయితే రేపు జరగబోయే పరమైన అమ్మవారి జాతర అంకలమ్మ దండిమారమ్మ తల్లి బోనం జాతరకు అందరూ ఆహ్వానితులే. ఈసారి అమ్మ దయతోటి అందరం కలిసి పని మంచిగా అనుకున్నాం. మరి అందరం కలిసినాం కాబట్టి, అన్ని పార్టీ కలిసినాం కాబట్టి మరి ఈ బస్తీ భావనతో పనిచేస్తూ ఉన్నాం. ఈసారి మంచిగా పండుగ చేయాలనుకున్నాం. ఎందుకంటే దాన్ని కూడా అమౌంట్ కూడా మేము ఎక్కువ అడిగినాం. మా మద్రాసు గారు దేని వల్ల 2 లక్షల రూపాయలు వస్తాయని అనుకుంటున్నాం. అడిగినాం కాబట్టి దీని గుడి గురించి ఎక్స్ట్రా పండుగ కాబట్టి అవి వస్తాయని ఆశిస్తూ ఉన్నాం. మరియు రేపు బస్తీ బస్ ప్రజలందరూ కూడా పొద్దున 3 గంటలకు అభిషేకం ఉంటుంది అమ్మవారిది. 7 గంటల నుంచి బోనాలు వస్తూ ఉంటాయి, సాయంకాలం పలామండలు వస్తూ ఉంటాయి. మరి మండే రోజు కూడా రంగము గావు ఉంది కాబట్టి దయచేసి అందరూ రావాలని కోరుకుంటా ఉన్నాం. ఈ పండుగను అందరూ కలిసి అన్నంలో తీసుకోవాలని అనుకుంటా ఉన్నాం. బస్సులో మీరు దయచేసి అందరూ కూడా అనుకోండి. మన బస్సులో పగల అవసరం మనకు అందరూ కలిసి ఉందాం, కలిసి పండుగ మేము కోరుకుంటాం. బయట వస్తాం, ఆహ్వానిద్దాం, వాళ్ళకు అలా సన్మానం పంపిద్దాం. మనము అది మన ఐక్యత ఉండాలని కోరుకుంటున్నాం. అందరి డీటెయిల్ బస్సు రోజు అన్ని పాటలు కోరుతున్నాం. అందరం కలిసి ఉందాం, పని మంచిగా అనుకుంటా ఉన్నాం. అమ్మవారి దగ్గర పని మంచిగా అనుకుంటా ఉన్నాం. మరియు ఈ ఈవో గారు కలుసుకొని మేమందరం కలుసుకొని కూడా పండుగ మంచిగా అనుకుంటా ఉన్నాం, చేస్తూ ఉన్నాం కూడా. అమ్మవారి దయ వల్ల మంచిగా దాన్ని కోరుకుంటూ చేసుకుంటాం అంతా కోరుకుంటాను. ముఖ్య అతిథులు మా సిటీ అంతా వస్తారు. తలసాని శ్రీనివాస గారు, పద్మరావు గారు, మరి మా మల్లారెడ్డి గారు, ఎమ్మెల్యే సాయన్న గారు, మరి ఎక్స్ మంత్రి సరస్వతి గారు, మరియు మా డైరెక్టర్ అందరూ 3 డైరెక్టర్ గజాని నాగేష్, శశాంక్, ఈరోజు శ్రీనివాస్ గారి అందరూ పిలిచాం. మరి మా మహేష్ రెడ్డి గారు ఎక్స్వైపీ, మరి ఎంపీ గారు అయితే లేదంట, వెళ్దాం అనుకునే రోజు. మరియు మంత్రివర్యులు మన మాజీ మంత్రివర్యులు మా శంకరాచార్య గారు ఆయన వస్తానన్నాడు. అందరూ కలిసాం కాబట్టి అందరూ వస్తారని కోరుకుంటున్నాం. అందరూ రావాలా, అమ్మవారి ఆశీర్వాదాలు పొందాలని కోరుకుంటా ఉన్నాం. మేము అదే అమ్మవారి ఆశీర్వాదం నడుస్తూ ఉన్నాం కాబట్టి అమ్మవారిని కోరుతా ఉన్నాం. జై తెలంగాణ. ఇవి న్యూస్ అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి తెలంగాణ 24 న్యూస్.